สวัสดีครับแฟนๆ เอฟซีทั้งหลายเนาะ ผู้ติดตามทางค่ายทวิน ภูศรี มื้อนี้ผมมีโอกาส มีเวลาที่ได้มานำแฟนๆ เยี่ยมชมทางรถไถที่ได้รับมาจากค่ายทวินแล้ว คือของทางพ่อรุ่นเนาะ เพิ่นก็ไถอยู่ ไถ ตอนนี้เพิ่นคาดอยู่ หว่านแล้วก็คาด เพิ่นต้องการโตคาด เพิ่นบ่ปั่น บ่เอาโตปั่น แต่ผมก็ได้มาติดตามผลงานว่ามันไถได้จริงบ่ หยังบ่ หรือว่าเป็นจั่งใด ผมได้ติดตามเข้ามา เดี๋ยวเข้ามาหาตาเนาะ เอา สวัสดีครับตา ครับ สวัสดีครับ ครับผม ตารุ่นเนาะ ครับ ตารุ่นครับ เป็นจั่งใดครับตา หลังจากเฮาได้เอารถทางค่ายทวินมาใช้แล้วนี่ เป็นจั่งใด บอกพี่บอกน้องให้ได้ฮู้นำแหน่ ในสถานการณ์จริง เป็นจั่งใดตา มันก็ไถดีแล้ว ไถ ในการไถ ไถดีอยู่เนาะ ไถดี ไถได้ ไถเข้า ไถได้อีหลีเนาะตาเนาะ ได้อีหลี คือในการ แต่ว่าปัญหามันคือ คันนาขี้ตม นาขี้ตม นาท่ามน่ะ มันดินมันแข็ง มันไถสิ สิมีปัญหาแหน่เนาะ มีปัญหาแหน่ คือรถน้อย เฮาต้องเข้าใจว่ามันเป็นรถน้อย เออ รถน้อย ตมหลายหยังหลาย บืนก็บ่ไหว แฮงน้อย เฮาก็ต้อง ตรงนั้นก็สิมีปัญหาเนาะ ตา มีปัญหาอยู่ตรงนั้น แล้วอย่างอื่นเด้ อย่าง อื่นก็บ่มี อย่างอื่น ไถนี่เด้ตา ไถ ไถ ไถนี่ ไถมันก็ไถดี ไถดีเนาะ ไถดี เข้าดี ไถดีในการทำงาน รถน้อยนี่ ดีครับ เออ ในการรถ ไถนาท่งนาขี้ทรายนี่ ไถสบาย แล่นง่าย รถน้อยเฮานี่คือว่าซื้อไปแล้วนี่ ทำงานได้จริง เฮ็ดงานได้จริงเนาะตาเนาะ ได้จริงครับ ได้จริง อ้าว ได้จริง ตา เพิ่นก็ ผมบ่มักตัวปั่น ผมใช้คาดเอา คาดไว้จั่งดินมันก็ อ๋อ บ่แตกหลาย มันจั่ง เข้ามันจั่งงาม คันดินแตกละเอียดหลาย เข้ามันก็บ่งาม ก็เลยใช้ตัวคาดดีกว่าตัวปั่น โอ้ นี่เนาะครับเนาะ นี่คือเหตุผลหนึ่งที่ว่าบ่เอาตัวปั่น บ่แม่นตัวปั่นบ่ดี คือว่า ดีอยู่ มัก ท่านมักอยากได้คาดแบบแต่เก่าเฮา ดินมันก็สิต่างกัน นี่คือความเฮาอยากได้มันต่างกัน ความเฮาอยากเฮ็ดเนาะตาเนาะ แต่ว่าไถได้จริง ดันได้จริง เฮ็ดหยังได้จริงทุกอย่างเนาะตาเนาะ ได้จริงแม่น ดันได้สบาย มักหม่องได้สูง ดันใส่หม่องมันต่ำ โอ้ ปรับนาได้ ได้ทุกอย่าง อันนี้เป็นเรื่องจริงเนาะตาเนาะ เรื่องจริง บ่ได้ว่าทำคอนเทนต์ บ่ได้ทำว่า เออ รถไถบ่ได้แล้วบอกกันว่าไถได้ คืออันนี้ ได้ นี่ได้จริงแท้แน่นอน ได้จริงแท้ ครับผม เอา จั่งใดก็ตารุ่น ครับ เพิ่นก็เป็นหมู่ซอยทางหมู่ 3 เนาะครับเนาะ ครับ เพิ่นก็ได้มาสัมภาษณ์เพิ่นฮอดที่ฮอดนา แล้วก็ ซอยก็หมดสมัยไปแล้ว เออ หมดสมัยก็บ่เป็นหยัง ก็ยังอยู่ในนามผู้ซอยอยู่ ผู้นำหมู่บ้านเพิ่นคือเก่าเนาะครับเนาะ เอา จั่งใดก็กราบขอบคุณนะตาเด้อ ครับ ครับ ที่ให้ข้อมูล มักปั่นคันแท้ก็ดันคันแท้ ปั่นคันแท้ได้ อ๋อ ได้ซุอย่างเนาะตาเนาะ ซุอย่าง ก็คือรถทั่วๆ ไปนั่นล่ะ ผิดแต่ตรงว่ามันคันน้อย แค่นั้นเอง คันน้อย คันน้อย ใช้ตามน้อย ใช้สำหรับครอบครัวเฮานี่บ่มีปัญหาเนาะตาเนาะ บ่ สำหรับ อ้าว ขอบคุณ ขอบคุณหลายๆ เด้อตาเด้อ อ้าว ขอบคุณครับผม ขอบคุณครับ ครับ นี่คือเสียงสัมภาษณ์จากผู้ใช้จริงเนาะครับเนาะ จากตารุ่นที่ละทางบ้านท่าหายเองเนาะครับเนาะ อันนี้เป็นบ้านของทางค่ายทวิน ภูศรี แล้วก็คนใช้ก็อยู่ในค่ายทวิน ภูศรี แล้วเป็นคนเฮ็ดเอง ทีมช่างนะครับ เพราะผมบอกโดยความเป็นจริง รถคันนี้คือออกมาจากค่ายทวินก็จริงอยู่ แต่ว่าทีมช่างเพิ่นเฮ็ดเองเลย แล้วก็ซื้อเองใช้เองนะครับเด้อ อันนี้คือคำยืนยันจากพ่อเพิ่นเนาะ จากพ่อใหญ่เพิ่น คำว่าเอาแล้วบ่ผิดหวัง เพิ่นยืนยันว่าบ่ผิดหวังเด้อครับเด้อ สำหรับรถน้อย นี่ก็บ่มีความผิดหวังอิหยังเกิดขึ้นใดๆ ทั้งสิ้น ในการทำงานได้ดีแท้แน่นอน ผมได้นำมาในการทำงาน ผมตามมาถึงพื้นที่ พื้นที่เพิ่นนี่อยู่ประมาณ 20 ไร่พุ้นเด้อครับเด้อ เนี่ยรถไถน้อยที่เฮ็ดอยู่นี่ก็ 20 ไร่ เดี๋ยวผมสินำชมในการเบิ่งขี้ไถ รถไถน้อยที่เพิ่นไถไว้แล้วเด้อครับ บ่น้อยเด้อครับเด้อ แล้วก็ไถบ่ทันแล้วอีกก็หลายที่ว่าบ่ทันไถ ซีกทางนี้ก็หลายเนาะ นาเพิ่นหลาย เป็น 20 ไร่เนาะพี่น้องเนาะ เฮาได้มาชมบรรยากาศแท้แน่นอน ถึงว่ามื้อนี้มันได้คาด แต่มื้ออื่นมื้อใดเพิ่นติดไถ ผมสิมาทำคลิปไถเนาะ ตอนนี้เพิ่นไถไว้เรียบร้อยแล้ว ผมมาเบิ่งให้พี่น้องได้เบิ่งขี้ไถเด้อครับเด้อ รถไถน้อยไถ รถไถน้อยเฮาไถนี่ ส่ำกันกับปูสาดไว้เด้อพี่น้อง บ่มีว่าสิเป็นร่องเป็นฮอย นี่แหละเป็นการรถไถน้อย เดี๋ยวมื้อวันที่เพิ่นไถ จริง ทางนี่มันมีหญ้าเด้อครับเด้อ เอฟซีต่างๆ ที่ว่าเพิ่นต้องการอยากให้เห็นว่าไถหญ้า เดี๋ยวก็สิได้เห็นนะครับเด้อ ผมก็สินำเรียนไปเรื่อยๆ ที่ว่ามื้อใดเพิ่นไถ ผมสิเอามาถ่ายทำให้พี่น้องได้เห็น นี่คือหญ้าในนาเพิ่นเนาะ เหลือหลายเด้อครับ นาเพิ่นหลาย นา 20 กว่าไร่ รถน้อยสิเฮ็ดแล้วบ่ ก็โปรดติดตามเด้อครับเด้อ ว่ามันสิแล้วบ่ ก็ติดตามไปเรื่อยๆ แต่ตอนนี้ได้ครึ่งหนึ่งแล้ว ซึ่งผมก็ถ่ายไกลเนาะครับเนาะ ปู๊ด รถไถ เพิ่นบ่ใช้โรตารี่ เพิ่นว่ามันละเอียดแล้วมันฟู เพิ่นเอาคาดเด้อครับเนาะ เพิ่นได้เอาคาด บ่ได้ใช้โรตารี่ ก็โอเคครับพี่น้อง มักจั่งใดเอาจั่งซั้น ความเป็นมาที่ว่าพ่อแม่พี่น้องเฮาแต่ก่อนเนาะ ผู้เฒ่าปู่ย่าตายายเฮ็ดมาก็มีแต่คาดเนาะ เพิ่นก็เฮ็ดเลี้ยงเฮามาจนใหญ่ จนได้มีทุกมื้อนี้ ก็เพราะบรรพบุรุษ จั่งใดก็ฝากกดติดตามให้แหน่เด้อครับเด้อ ทางทีมงานค่ายทวินภูศรีก็ขอกราบขอบพระคุณทุกท่าน คลิปหน้าติดตามชม แล้วก็สิได้เห็นบรรยากาศใหม่เนาะครับเนาะ สวัสดีครับ